คืนนี้มีงานใหญ่สำหรับบ้านศรีวิไล หอบกันไปทั้งบ้าน งานนี้สำคัญ และต้องสนุกสนานแน่นอน ทักทายสบายดี FC แฟนคลับหมดสู่ผู้สู่คนก็แล้วกันเนาะ มาพบมาพ้อกันช่วงค่อยค่ำยามแลง อากาศร้อนแฮงท่านผู้ชมเอ้ย ร้อนอีหลีหรอ มื้อเช้ากับตอนดึก อากาศเย็นเย็น ตกมาตอนสายๆ บ่ายๆ กับตอนค่ายแลงแบบนี้นะ ร้อน ร้อนจนตับสิไหม้ ท่านผู้ชม FC แฟนคลับ ร้อนจนเหงื่อออกเริ่มมองๆ แถวนี้เห็นบ่ เริ่มๆ อยู่นี่มันเริ่มเหงื่อเด้ท่านผู้ชม FC แฟนคลับเนาะ คลิปนี้ก็ขอทักทายสบายดีทีมงานบ้านศรีวิไล โดยเฉพาะ FC แฟนคลับของน้องธิดาลาว บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว อยู่ทั้งต่างดงต่างแดนก็ว่ากันไป พบพ้อกันคลิปนี้เป็นการเคลื่อนไหวมาบอกข่าวเป่าประกาศให้กับ FC แฟนคลับของลูกสาวธิดาลาวได้รับได้ฮู้นำกัน ถึงการเคลื่อนไหวที่จะเกิดขึ้นในค่ำคืนที่จะมาถึงนี้ มีงานใหญ่ ซึ่งเป็นงานเขาเอิ้นว่าเป็นผู้มีพระคุณอีกคนหนึ่งสำหรับบ้านศรีวิไล โดยเฉพาะตัวน้องธิดาลาว เอิ้นว่าเป็นผู้มีพระคุณได้ต่อน้องธิดาลาวได้ ซึ่งเพิ่นเป็นผู้หนึ่งที่ซัพพอร์ตเนาะ ไปไสมาไสเพิ่นไปรอดักรอท่า ซื้อข้าวซื้อน้ำ เลี้ยงข้าวเลี้ยงน้ำ บ่ว่าจะกลับจากฝั่งไทยไปฝั่งลาว บ่ว่าจะลุกฝั่งลาวมาหาฝั่งไทย ก็จะได้เห็นคนคนนี้แหละ รอท่าต้อนรับตลอดเวลา ท่านผู้ชม FC แฟนคลับ แล้วเพิ่นเป็นไผมาจากไสว่าติ เมื่อประมาณ 3 ชั่วโมงที่ผ่านมานี่ พ่อภูก็ได้โพสต์เคลื่อนไหวว่า วันนี้ไปร่วมตัวกันที่งานวันเกิดอาเทพเนาะ อาเทพ ทุกสนามจะเห็นเพิ่นเอามาลัยให้น้องธิดาลาวตลอด โอ้ นอกจากงานวันเกิดแล้วจะเป็นงานอีหยังตื่มบ่ท่านผู้ชม ชาวตำบลบ้าน ชาวตำบลบ้านเป้า มีความยินดีเป็นอย่างยิ่งว่าซั่นเด้ ในการต้อนรับคณะผ้าป่า และอัญเชิญองค์พุทธโสมหยัง อ่านบ่ได้ ทรงเครื่อง จากคณะญาติธรรมจังหวัดฉะเชิงเทรา ด้วยความยินดียิ่งว่าซั่นเด้ แล้วก็มีทีมงานศรีวิไลของพวกเฮานี่ รูปติดอยู่นี่เห็นบ่ คณะนักฮ้องทีมงานภูศรีวิไล ขอน้อมถวายเสียง เป็นอีหยังตึกๆๆ มันตัวหนังสือน้อยโพดละอ่านบ่ได้ท่านผู้ชมเนาะ เป็นกุศล สมทบทุนให้วัด เพื่อเป็น อ่านบ่ได้ท่านผู้ชม มันน้อย มันเป็นงานเดียวกันบ่ท่านผู้ชมเนาะ น่าจะเป็นงานเดียวกันละมั้ง นี่นะ นี่ ทางเทิงนี่เขียนว่าวันนี้ไปรวมตัวกันที่งานวันเกิดอาเทพ แต่ว่าโตทางลุ่มหั่นเป็นงานวัดงานวาอีหยังจักอย่างแหละท่านผู้ชม FC แฟนคลับ อันนี้ก็บ่แน่ใจเป็นงานเดียวกันบ่ท่านผู้ชมเนาะ ก็ขอแจ้งข่าวเป่าประกาศให้กับ FC แฟนคลับของธิดาลาวก็แล้วกันเด้อ ว่ามื้อแลงนี้พบกันที่งานวันเกิดของอาเทพเนาะ ซึ่งเป็นผู้หนึ่งที่เพิ่นดูแลส่งเสริมน้องธิดาลาวตั้งแต่ก้าวขามาอยู่เมืองไทยพี้แหละ เกิดอีหยังขึ้นเนาะ เพิ่นก็ช่วยเหลืออุ้มชูค้ำจุนอุปถัมภ์เด็กหญิงคนนี้มาโดยตลอดเนาะ สำหรับเพิ่นกับพ่อภูศรีวิไลก็จะเป็นคนฮักคนแพงกัน เอิ้นว่าเป็นน้องชายของพ่อภูศรีวิไลพุ้นเด้ เพิ่นใช้คำว่าน้องชายท่านผู้ชม เพราะฉะนั้นแล้วในเมื่อเป็นวันคล้ายวันเกิดของเพิ่น ทีมงานศรีวิไลก็ปะละบ่ได้ มีเวียกมีวาทางใดก็ต้องปะก็ต้องถิ่มซะก่อน ต้องพากันแล่นไปช่วยการช่วยงาน สร้างความบันเทิง ให้แก่เพิ่นซะก่อน ปีหนึ่งมีครั้งเดียวเนาะ ท่านผู้ชม FC แฟนคลับ หลังจากที่พ่อภูเคลื่อนไหวว่าแนวนี้ FC แฟนคลับก็เข้ามาส่งข่าวส่งข่าวให้กำลังใจกันหลายเด้ ผมหาเลขว่าซั่นเด้ ลิงสมุยจับปิงปองได้แล้วอาจารย์ภู ถ้าไม่ออกเลขที่ผมซื้อรางวัลที่ 1 ผมจะ ว้ายเนาะ เกี่ยวกับเลขอีกแล้ว ย้อนบุญพลาที่ได้มาพ้อกันครับว่าซั่น เดินทางปลอดภัยเด้อว่าซั่น คนนี้บอกว่า สุดยอดเลยค่ะ สนุกสนานค่ะ วันที่ 28 รอต้อนรับคณะผ้าป่า จากฉะเชิงเทรา โอ้ มีสองงานท่านผู้ชม มื้อแลงนี่แหละมันงานวันเกิด วันที่ 28 นี่จะเป็นงาน อันนั้น มื้อนี้วันที่เท่าไหร่ซั่นน่ะ 27 บ่ ท่านผู้ชม มีสองงานนำกันท่านผู้ชมเอ้ย คนนี้ก็บอกว่าสุดยอดมากเลย รอชมครับ เดินทางปลอดภัยนะครับทุกคน ว่าซั่นเด้ FC แฟนคลับ บ่ฮู้ว่าจะไปครบบ่ ก็จะมีพ่อภู ธิดาลาว แม่เจี๊ยบ อ้ายเค แล้วก็ไอซ์ น่าจะไปบ่ หรือว่าคาเฮือน ปรารถนายังบ่ทันกลับมาแต่ฝั่งลาว ท่านผู้ชมเอ้ยเนาะ สรุปรวมแล้วก็ค่ำคืนนี้นี่จะไปวันเกิดเนาะ จะไปวันเกิด แล้วก็จะลุยต่อ ลุยต่ออีกวันที่ 28 เนาะ มีงานวัด ท่านผู้ชม FC แฟนคลับ สรุปรวมแล้วก็ติดต่อกันสองงานเลย อันนี้แหละคือเหตุผลว่า คือเดือนหน้าเป็นต้นไปนี่ เฉพาะเดือนหน้านี่นะ หลายวงหลายองค์กรอยู่ติดต่อมาอยากได้คิวงานของน้องธิดาลาว ก็บ่ได้ เพราะว่าน้องได้ตกลงปลงใจ ได้นัดได้หมายกันกับงานต่างๆ เอาไว้แล้ว ทั้งพี่น้องทั้งเพชรลำเพลินเพิ่นก็ต้องขอเลื่อนไปเป็นเดือนต่อไป เดือนที่จะมาถึงนี่คือว่าคิวแน่นเอียด ท่านผู้ชม FC แฟนคลับ คันสิคิดแนวหนึ่งก็ว่า เอา บ่มีการบ่มีงาน คือว่าคิวแน่น คันสิว่าการงาน สัมผัสว่าบ่มี บางคนก็สิฮู้จักกันดีแหละ มีแต่งานช่วย บ่มีงานจงงานจ้าง ก็ว่ากันไป FC แฟนคลับเนาะ อันนี้คือเรื่องราวที่มันเกิดขึ้นในชีวิตของน้องธิดาลาว ลูกสาวของพ่อพ่อแม่แม่ ก็ได้นำเสนอเนาะ รายละเอียด หรือใผอยากเบิ่งรายละเอียดให้มันเข้าใจแจ่มแจ้ง ให้เข้าไปที่ช่องพ่อภูศรีวิไลก็แล้วกันเด้อ เนาะ เข้าไปที่ช่องพ่อภูศรีวิไล จะมีรายละเอียดอยู่หั่นครบสุดทุกอย่างเนาะ สำหรับของข้อยก็เอามาขยายความให้ FC แฟนคลับทั้งใกล้และไกลชมเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณาเนาะ ใผมีคำตำหนิติชม คำคิดคำเห็น ส่งข่าวส่งข่าวมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี